క్రీస్తు యేస్సునందు దేవుని పిల్లలైన మీకందరికీ కృపయు సమాధానములు మెండుగా కలుగునుగాక. ఈ దినము కొరకు ప్రభువు అనుగ్రహించిన తన జీవపు వాక్కు. భక్తకోటికి పేతురు రాసిన మొదటి పత్రిక 4వ అధ్యాయం 13వ వచనం. క్రీస్తు మహిమ బయలుపరచబడినప్పుడు మీరు మహానందముతో సంతోషించు నిమిత్తము క్రీస్తు శ్రమలలో మీరు పాలువారయున్నట్టుగా సంతోషించుడి. ఈ దినం కొరకు ప్రభు ఇస్తున్నటువంటిది నిజమైనటువంటి సంతోషం. నిజమైనటువంటి సంతోషం. ఎప్పుడైతే క్రీస్తు శ్రమలలో పాలిభాగస్తులుగా ఉంటామో అప్పుడే కదా పరిపూర్ణ క్రైస్తవుడిగా సిద్ధపడగలం. శ్రమల సంతోషాల మధ్య ఘర్షణలో క్రీస్తుతో శ్రమానుభవం మహా ఆనందం అని దేవుని వాక్యం సెలవిస్తూ ఉంది. క్రీస్తు శ్రమలలో పాలుపంపులు కలిగినప్పుడు ఈ శ్రమానుభవములు మనలను విజయ మార్గం వైపు నడిపిస్తాయి, కానీ కృంగదీయవు. కాబట్టి క్రీస్తుతో కూడా శ్రమను పొందుట మహదానందం, సంతోషం. అట్టి కృప దేవుడు మనకు అనుగ్రహించునుగాక.